오늘 아침은 반짝 영하권 추위를 보이겠습니다. 현재 서울의 기온이 영하 5.4도, 철원은 영하 12도 안팎까지 크게 낮아져 있는데요. 하지만 낮부터는 기온이 오름세로 돌아서면서 추위가 오래 머무르지는 않겠습니다. 현재 영동과 남부 해안가를 중심으로 강풍특보가 발효 중입니다. 오늘 해안가 지역은 초속 20m 이상의 거센 돌풍에 각별히 주의하셔야겠습니다. 오늘 전국 하늘 대체로 맑겠습니다. 다만 어제 내린 눈과 비로 인해 빙판길과 도로 살얼음 각별히 주의하시기 바랍니다. 현재 기온은 춘천 영하 6.6도, 광주와 부산도 영하권으로 시작하고요. 낮 기온은 강릉과 광주가 7도까지 올라서 어제와 대체로 비슷하겠습니다. 내일은 서울 낮 기온이 10도까지 크게 오를 전망이고요. 주말 동안 제주와 남해안 지역에만 비 소식 들어 있습니다. 날씨였습니다.